नमस्ते एसपी न्यूज़ के स्वागत ना पेरु रेवती मुंदुगा हेडलाइंस पाकिस्तान लोनी फैजाबाद लो मरोसारी भूकंपम दीनी तीव्रता 4.1 गा नमोदैंदनि तेलिपिन नेशनल सेंटर फॉर सिस्मोलॉजी भारत देश इटली प्रधान जॉर्जिया मेलोनी स्वागत पल प्रधान मोदी प्रिंसिपल चीफ कंजर्वेटर ऑफ फॉरेस्ट वाई मधुसूदन रेड्डी कुमार विवाह रिसेप्शन को हाजर नूत वधुवर आशीर्वद्द मुख्यमंत्री वैएस जगन अखिल भारतीय विद्यार्थी परिषत् नगर शाख आध्र्यन स्थाक पात बस स्टा चौरस्ता विद्यारंग समस्या परकर चेयर डिमांड राष्ट्र प्रभुत्व दिशा बोम दहन मेयर जक्का वेंकट रेड्डी आध्र्यन प्रधान नरेंद्र मोदी दिशा बोम दहन वैसन नायक एनिमिति रोजुल नष्टालकु ब्रेक लाभाल मुगिसिन स्टाक मार्केट आफ्घानिस्तान लोनी फैजाबाद लो मरोसारी भूकंपं संभविंचिंदि गुरुवारं तेल्लवारुझामुन 2:05 समयंलो फैजाबाद समीपंलो भूमि कंपिंचिंदि दीनि तीव्रत 4.1 गा नमोदैंदनि नेशनल सेंटर फॉर सिस्मोलॉजी तेलिपिंदि फैजाबाद को 267 किलोमीटर दूर में भूकंप केंद्र उलवारजा भूकंप राव प्रजु इं बैठक परगार भूकंप वाल जगह नष्टा संबंध विवरा इंका रेज कृतम फैजाबाद भूकंप विषय मंगलवार उदय 4:05 को 4.1 तीव्रत भूमि कंपे अदे विधि उदय 5:30 को तजिकिस्तान भू प्रकंपण चोटचेक दी तीव्रता 4.3 का नमोदी एनसीएस इटली प्रधान जॉर्जिया मेलोनी राष्ट्र पर्यटन कोसम गुरुवार भारत देशा चेरकनार यूरोपियन देश अग्रश्रेणी नायक इध मोदारी विमानाश्रेणी मेलोनी की आरोग्य शाखा सहाय मंत्री भारती पावार स्वागत पलकार इटालियन प्रधानमंत्री तो उप प्रधानमंत्री मरी विदेश मंत्री आंटोनियो तजानी मरी उन्नत स्थाई व्यापार प्रतिनिधि बृंदन खुला हुआ मौसम और दोनों नेताओं के बीच में सहजतापूर्ण भाव के साथ में बातचीत होती हुई खुश मिजाजी से दोनों नेता हाथ मिलाते हुए ये दर्शाता है कि भारत और इटली के बीच के सहयोग संबंध को आगे बढ़ाने के लिए दोनों नेता तैयार हैं। मीडियाकर्मी जो तमाम वहां मौजूद है उनका सहजता से स्वागत किया अभिवादन किया और ये अपने आप में तस्वीरें इस वक्त की हम देख पा रहे हैं दिल्ली स्थित हैदराबाद हाउस से। और अब बहुत बेहद महत्वपूर्ण मुलाकात का सिलसिला चालू होगा जिसमें भारत की ओर से प्रतिनिधिमंडल स्तर की जो अगवानी है वो करेंगे प्रधानमंत्री नरेंद्र मोदी और इटली की ओर से इटली के प्रतिनिधिमंडल की अगवानी करती नजर आएंगी वहां के प्रधानमंत्री जॉर्जिया मेलोनी। और ये सीधी तस्वीरें इस वक्त हैदराबाद हाउस से आप देख रहे हैं और हैदराबाद हाउस जहां पर दोनों देशों के प्रतिनिधिमंडल स्तर की द्विपक्षीय मुलाकात होगी पीएम मोदी और पीएम जॉर्जिया मेलोनी हैदराबाद हाउस में। और निश्चित तौर से तमाम जो द्विपक्षीय संबंध हैं उनको कैसे हम आगे बढ़ाएं या जो दिक्कतें परेशानियां व्यापार को लेकर रहती हैं उस पर कैसे हम समाधान निकालें इसके साथ साथ जो वैश्विक चुनौतियां हैं चाहे वो स्वास्थ्य के मोर्चे पे हो क्लाइमेट चेंज के मोर्चे पे हो तमाम ऐसी जो वैश्विक चुनौतियाँ हैं उससे कैसे एक समाधान का रास्ता निकालने में एक सहयोग का आधार बनाने में एक मौका मिले उस लिहाज से ये वार्ता बेहद महत्वपूर्ण होगी। और भारत और इटली के जो राष्ट्रीय ध्वज हैं उनकी मुख्यमंत्री वाईएस जगनमोहन रेड्डी विजयवाड़ नगर में ए कन्वेंशन लो जरिगिन विवाह रिसेप्शन वेडुक को हाजरयारु प्रिंसिपल चीफ कंजर्वेटर ఆఫ్ ఫారెస్ట్ వై మధుసూదన్ రెడ్డి కుమార్తె వివాహ రిసెప్షన్ కు హాజరై నూతన వధూవరులను ముఖ్యమంత్రి వైఎస్ జగన్ ఆశీర్వదించారు నూతన వధూవరులు తేజశ్రీ అర్జున్లకు పుష్పగుచ్చం అందించి శుభాకాంక్షలు తెలిపారు
जगत्याल जिला मेटपल्ली अखिल भारतीय विद्यार्थी परिषत् नगर शाख आध्र्यन स्थाक पात बस स्टा चौरस्ता विद्यारंग समस्या परष्कू राष्ट्र प्रभुत्म दिशा बोम दहन जरूरी एबीवीपी राष्ट्र वर्किंग कमिटी मेंबर रापाक साई कुमार तेलंगाणा राष्ट्र व्याप्त फीज रीअंबर्समेंट बकाई विदल फीज रीअंबर्समेंट विदेने कारण राष्ट्र में अनेकम प्राइवेट डिग्री कलाशाल विद्यार्थुल वे फीजुल वसूल चेस्ट की गुरी चेस्ट दाने वाल अनेक मंदिर पेद विद्यार्थु फीजुल कटक इबरी अदे विधि मेटपल्ली प्रभुत्व डिग्री जूनियर कलाशाल शिथिलावस्थ पड़ उ दाने वाल विद्यार्थु इबरने विद्यार्थु समस्या परष्कते రాబోయే రోజుల్లో పెద్ద ఎత్తున ఉద్యమించి రాష్ట్ర ప్రభుత్వాన్ని అధికారం నుండి తొలగిస్తామని హెచ్చరించారు. మేడ్చల్ జిల్లా పీడ్జాదిగూడ మున్సిపల్ కార్పొరేషన్ పరిధిలో మేయర్ జక్క వెంకటరెడ్డి ఆధ్వర్యంలో ప్రధాని నరేంద్ర మోదీ దిష్టి బొమ్మను మేడ్పల్లి చౌరస్తాలో దహనం చేశారు. ఈ సందర్భంగా వారు మాట్లాడుతూ పేద ప్రజల నడి విరిచే విధంగా మోడీ ప్రభుత్వం వ్యవహరిస్తోంది. వంట గ్యాస్పై 50 రూపాయలు పెంచి తన స్నేహితుడైన అదానీ నష్టాలను పూడ్చే విధంగా ప్రధాని నరేంద్ర మోదీ వ్యవహరిస్తున్నారు. రాబోయే మహిళా దినోత్సవం సందర్భంగా మహిళలు మరలా కట్టెల పొయ్యిపై వండే పరిస్థితిని తీసుకొచ్చారని మండిపడ్డారు. ఇప్పటికైనా బీజేపీ ప్రభుత్వం నరేంద్ర మోదీ పెంచిన వంట గ్యాస్ ధరలను తక్షణమే తగ్గించాలని డిమాండ్ చేశారు. గ్యాస్ ధరలు ఏతుందో 50 రూపాయలు డొమెస్టిక్ సిలిండర్ కి అట్లాగే 350 రూపాయలు కమర్షియల్ సిలిండర్ కి అంటే ఛాయవాలా ఛాయవాలా అని చెప్పి అధికారంలోకి వచ్చిన మోడీ గారు ఈ రోజు ఎంతో మంది ఇక్కడ టిఫిన్ సెంటర్ నడుపుకుంటూ ఛాయ్ బండ్లు నడుపుకుంటూ వారు కూడా వారి దగ్గర నుంచి కూడా విపరీతాన పెళ్లి నిన్న మొన్ననే ఆయన దోస్తు అదానీ ఎవరైతే ఉన్నారో అదానీ కొన్ని లక్షల కోట్ల సంపద కోల్పోయాడు. మన లక్షల కోట్ల సంపదకు మనకు గత 9 సంవత్సరాలుగా అదానీ నెట్ల బాగుపరచాలనే ఆలోచన చేసిన మోడీ మరి అనుకోకుండా వచ్చిన ఉపద్రవానికి ఆయన చేసిన మోసానికి ఈ రోజు లక్షల కోట్లు నష్టపోయాడు. కాబట్టి ఆ లక్షల కోట్లు మూడుస్తానికి ఈ రోజు మోడీ గారు ఆయన దోస్తు అదానీ కోసం ఈ యొక్క సిలిండర్ ధరలు పెంచి మహిళలకు రేపు వచ్చే 8 తారీఖు నాడు మహిళా దినోత్సవం కాబట్టి మహిళలకు గొప్ప కానుక ఇవ్వాలని చెప్పి మహిళల నట్టి విరివాలని చెప్పి మళ్ళీ కట్టెపోయిల మీద ఈ రోజు మళ్ళా వండుకునే పరిస్థితి మోడీకి. జగిత్యాల జిల్లా కోరుట్ల పట్టణంలో తెలంగాణ ఆల్ సీనియర్ సిటిజన్స్ అసోసియేషన్ కోరుట్ల డివిజన్ ఆధ్వర్యంలో సామాజికవేత్త రక్తదాన సంధానకర్త కటుకం గణేష్ను జిల్లా అధ్యక్షులు హరి అశోక్ కుమార్ ఘనంగా సన్మానించారు. ఈ సందర్భంగా తెలంగాణ ఆల్ సీనియర్ సిటిజన్స్ అసోసియేషన్ జిల్లా అధ్యక్షులు హరి అశోక్ కుమార్ మాట్లాడుతూ కోరుట్ల పట్టణంలోనే కాకుండా ఉమ్మడి కరీంనగర్ జిల్లాలో రక్తం అవసరం ఉన్న వారికి రక్తం అందిస్తూ ఎంతో మంది ప్రాణాలు కాపాడిన ప్రాణదాత కటుకం గణేష్ అని ఆయన కొనియాడారు. గతంలో రాష్ట్ర ప్రభుత్వం నుండి ఉమ్మడి కరీంనగర్ జిల్లా ఉత్తమ సేవకుడిగా అవార్డును అందుకున్న గణేష్ ఇప్పటివరకు 4050 మంది రక్తదాతలతో రక్తం ఇప్పించి ఎంతో మంది అభాగ్యులకు అండగా నిలిచి తానున్నానని మరోసారి నిరూపించుకున్న వ్యక్తి గణేష్ అని ఇప్పటివరకు జిల్లా వ్యాప్తంగా ఎన్నో అవార్డులు సన్మానాలను అందుకున్న ఏకైక వ్యక్తి కటుకం గణేష్ అని హరి అశోక్ కుమార్ అన్నారు. ఈ కార్యక్రమంలో జిల్లా ఉపాధ్యక్షులు
పీసీ హనుమంతరెడ్డి డివిజన్ అధ్యక్షులు పబ్బా శివానందం, గంటేడి రాజమోహన్, నల్ల లక్ష్మీనారాయణ, రాజయ్య, గంగారం తదితరులు పాల్గొన్నారు. అందుకున్నారు. జడ్జీల్లో కూడా వారు సామాజిక సంఘాలు కూడా వారు సన్మానం చేశారు. మరి వారి ప్రాణదానం, ప్రాణ రక్తదానం అంటే ప్రాణదానం లెక్క. మరి రక్తదానం చేసి ఎంతో మంది ప్రాణాలు కాపాడిన మీకు మా సంఘాల తరఫున, మా తెలంగాణ పెన్షన్ తరఫున, మా పీపీసీ సంక్షేమ ఐకాస తరఫున, మరి అలాగే మా తెలంగాణ రెవెన్యూ ఉద్యోగుల సర్వీసుల సంఘం తరఫున, టీ ఉద్యోగుల ఐకాస పక్షాన కూడా మరి మేము ప్రత్యేకంగా మిమ్మల్ని అభినందిస్తూ, మరి ఈరోజు ఘనంగా మా పబ్బా శివానందం, మరి రాజమోహన్ ఈ కోర్ట్ల డివిజన్ శాఖ ఆధ్వర్యంలో మిమ్మల్ని ఘనంగా సన్మానిస్తా ఉన్నాం. గణేష్ గారిని మేము ఈరోజు ఘనంగా సన్మానిస్తున్నాం. మాకే మేము చాలా గర్వంగా ఫీల్ అవుతున్నాం. మరి ఇటువంటి రక్తదాతలు, మరి ప్రాణదాతలుగా మరి మా జిల్లాలో ఉంటున్నందుకు, మరి సేవలు అందిస్తున్నందుకు కూడా, మరి కోర్టుల నివాసి అయినందుకు కూడా మా సంఘాల తరఫున వారిని అభినందిస్తా ఉన్నాం. కేంద్ర ప్రభుత్వం రోజు రోజుకు ప్రజా వ్యతిరేక విధానాలకు ఆజ్యం పోస్తూ పేద ప్రజల నిత్యావసర సరుకులపై క్రమక్రమంగా రేట్లు పెంచుతూ సామాన్య ప్రజల జీవన విధానానికి ఉచ్చుబుగిస్తోందన్నారు. బీజేపీ పాలనలో వంట గ్యాస్, నూనె, నిత్యావసర సరుకులు మరియు ధాన్యపు గింజలు కొనాలన్నా ముచ్చెమటలు పట్టిస్తూ పేద ప్రజలను ప్రశాంతంగా వండుకొని తినే స్వేచ్ఛ లేకుండా చేస్తోందన్నారు. కార్మిక, కర్షక, పేద, మధ్యతరగతి ప్రజలపై కక్షిగట్టి రాక్షసత్వం చూపిస్తున్న కేంద్ర ప్రభుత్వాన్ని బీఆర్ఎస్ పార్టీ తరఫున వ్యతిరేకిస్తూ పెంచిన రేట్లు వెంటనే తగ్గించే విధంగా చర్యలు తీసుకోవాలని కేంద్ర ప్రభుత్వాన్ని డిమాండ్ చేశారు. ఈ కార్యక్రమంలో బీఆర్ఎస్ పార్టీ మండల నాయకులు, వివిధ అనుబంధ సంఘాల నాయకులు, వివిధ గ్రామాల సర్పంచులు, ఎంపీటీసీలు, మహిళా సంఘ నాయకులు, వివిధ గ్రామ పార్టీ అధ్యక్షులు, ప్రధాన కార్యదర్శులు, కార్యకర్తలు పెద్ద ఎత్తున పాల్గొనడం జరిగింది. అందరికీ నా హృదయపూర్వక నమస్కారాలు. మోడీ ప్రభుత్వం వచ్చి ఇప్పటికి దగ్గర దగ్గర 7 సంవత్సరాలు అయిపోతుంది. ఈ 7 సంవత్సరాలలో మోడీ ప్రభుత్వం వచ్చిన దగ్గర నుంచి 700 రూపాయలు పెంచడం జరిగింది. ఎందుకు పెంచుతున్నారో అసలుకి అర్థం కాకుండా ఉంటుంది. గతంలో ఏ విధంగా గ్యాస్ సిలిండర్లు ఫ్రీగా ఇస్తున్నాం అని చెప్పేసి అందరికీ బుక్ చేయించినారు. చేయించిన తర్వాత ఇప్పుడు గ్యాస్ ధరలు పెంచడం జరుగుతుంది. కాబట్టి ఈ యొక్క గ్యాస్ ధరలను ఎట్టి పరిస్థితుల్లో తగ్గించాలని చెప్పేసి ఈరోజు బీఆర్ఎస్ ప్రభుత్వం తరఫున మన యొక్క కేసీఆర్ గారు దేశంలోకి ప్రవేశించి ఈ యొక్క గ్యాస్ పెంచిన ధరలను కానీ మిగతా వారికి వాటి గురించి కానీ పెట్రోలు, నిత్యావసర వస్తువులన్నీ తగ్గించడానికి ఈరోజు కేసీఆర్ గారు ప్రభుత్వం ఎంతో ప్రయత్నం చేస్తుంది. దానికి కూడా మా అందరి తరఫున, మా ఎమ్మెల్యే గారు సైరెడ్డి గారి తరఫున ఈరోజు ఇక్కడ ధర్నా చేయడం జరుగుతుంది. ఈ యొక్క ధర్నాని విజయవంతం చేసిన ప్రతి ఒక్కరికి నమస్కారాలు సెలవు తీసుకుంటాను. మోడీ హటావో, దేశ్ కి బచావో అంటూ మహిళలు భారీ సంఖ్యలో మోడీకి వ్యతిరేకంగా నినాదాలు చేయడం జరిగింది. నాడు గ్యాస్ సిలిండర్ ధర 490 రూపాయలు ఉండేదని, మోడీ ప్రధాని అయిన తర్వాత 1200 పైనే ధర పెరిగింది అని అన్నారు. మోడీ తీరును నిరసిస్తూ గ్రామ గ్రామాన గ్యాస్ బండలతో నిరసన వ్యక్తం చేసిన మహిళలు పలు గ్రామాల్లో, మండల కేంద్రాల్లో నరేంద్ర మోడీ దిష్టిబొమ్మను దహనం చేయడం జరిగింది. గ్యాస్ మంట వెలిగించాలంటేనే గుండెల్లో భయం మొదలయ్యేలా అవుతోందని మహిళలు ఆరోపిస్తున్నారు. నేరేడు చర్ల మండల కేంద్రంలో పట్టణ అధ్యక్షురాలు, మున్సిపాలిటీ వైస్ చైర్మన్ చల్ల శ్రీలతారెడ్డి ఆధ్వర్యంలో గ్యాస్ బండలతో ర్యాలీ నిర్వహించి అనంతరం కట్టెలపొయ్యిపై వంట వార్పు కార్యక్రమం నిర్వహించడం జరిగింది. గౌరవ కేటీఆర్ గారి పిలుపు మేరకు, చానంపూడి సైరెడ్డి గారి ఆదేశాల మేరకు ఈరోజు గ్యాస్ సిలిండర్లు ధరలు పెంచినందుకు నిరసనగా ఇక్కడ హుజూర్నగర్ నియోజకవర్గంలో ఈరోజు అంతా మహిళల చేత మాకు నిరసన కార్యక్రమాలు తెలియజేస్తున్నాము. నరేంద్ర మోడీ అనే వ్యక్తి ఒక సంసార జీవనం లేని వ్యక్తి కాబట్టే ఈ విధంగా ఏ ఏటి మీద ధరలు పెంచితే మహిళలు ఇబ్బంది పడతారనే కనీస ఆలోచన కూడా అతనికి లేదు. బ్రహ్మచారులకు పెత్తలు వేసి ఎట్లుంటుందనే దానికి నిదర్శనం నరేంద్ర మోడీ. జిఎస్టీ అంటాడు, జిఎస్టీ ఇన్నిటి మీద వేస్తున్నా ఇంకా ఆయనకి ఇన్కమ్ మీద సరిపోక మళ్ళీ గ్యాస్ల మీద కూడా పెంచి 400 రూపాయలు ఉన్నటువంటి గ్యాస్ సిలిండర్ని ఇవాళ 1155 రూపాయలు చేసినాడు. ఇట్లా చేయడం వల్ల మధ్యతరగతి మహిళలు ఎంతో ఇబ్బంది పడుతున్నారు. నెలకి ఒక సిలిండర్ వాడుకోలేని పరిస్థితి. ఉజ్వల అని చెప్పేసి ఒక గొప్ప కేంద్ర ప్రభుత్వం ఒక గొప్పగా పథకాన్ని ప్రారంభించింది. దానివల్ల అసలు శూన్యం ప్రయోజనం ఉజ్వల గ్యాస్.
ఆవాస్ పథకం ద్వారా అలాగే వీళ్ళు ఇచ్చినటువంటి ఈ కేంద్రం ఇది ఒక్కటే కాదు అన్నిటి మీద కూడా రేట్లు పెంచుతూ పప్పులు నూనె ధరలు అన్నిటిని కూడా పెంచుతూ మధ్యతరగతి మహిళలకు ఎంతో ఇబ్బందికరంగా ప్రవర్తిస్తున్నటువంటి బీజేపీ ప్రభుత్వాన్ని నరేంద్ర మోడీని గద్దరించే వరకు మా కేసీఆర్ గారు నిద్రపోరు అలాగే వారి సైన్యం అయినటువంటి మీ మా బీఆర్ఎస్ శ్రేణులు కూడా నిద్రపోరని తెలియజేసినాం. జై బీఆర్ఎస్. కర్నూలు జిల్లా కోసిగి మండల పరిధిలోని జుమాల దినలో గ్రామంలో సుమారు 40 సంవత్సరాల తర్వాత తిరిగి గ్రామ దేవతల వేడుకలో ఎమ్మెల్సీ బీటీ నాయుడు, గ్రామ సర్పంచ్ బీటీ పద్మావతి, గ్రామ కమిటీ పెద్దలు రాఘయ్య, ఐరెడ్డి, హనుమంతు, వీరారెడ్డి, నరసింహుల ఆధ్వర్యంలో ఘనంగా జరిగింది. మంగళవారం రాత్రి 9 గంటల నుండి వేడుకలు అంగరంగ వైభవంగా మొదలయ్యాయి. ఇందులో మొదటగా గ్రామంలో నూతనంగా నిర్మించిన అమ్మవార్ల దేవాలయాలు మారెమ్మ, లక్మమ్మ, అలాగే రమకమ్మ, రామకమ్మ, మైసమ్మ, సుంకులమ్మ, మద్దమ్మ, దేవమ్మ, గుజ్జళ్ళి మారెమ్మ, లస్మమ్మ దేవతలకు అర్ధరాత్రి నైవేద్యం సమర్పించి ప్రత్యేక పూజలు చేశారు. జుమాల దిన గ్రామంలో 40 సంవత్సరాల క్రితం జరిగినటువంటి గ్రామ దేవత అయినటువంటి దేవమ్మ అంటే ఊరి దేవర నిన్నటి దినం ఘనంగా జుమాల దిన గ్రామానికి సంబంధించినటువంటి పెద్దలందరి ఆధ్వర్యంలో భారీగా రాత్రి 9 గంటలకు స్టార్ట్ చేసి తెల్లవారుజాము 5కి ముగించడం జరిగింది. దేవమ్మతో పాటు గ్రామ దేవత అయినటువంటి మారెమ్మ, అదేవిధంగా లక్ష్మమ్మ, గజ్జళ్ళి మారెమ్మ, వాటితో పాటు సుందరమ్మ, పెద్దమ్మ, రామకమ్మ, మొత్తం ఈ గ్రామ దేవతలకు సంబంధించి తెల్లవారుజాము 5 వరకు జరిగింది. ఆచారం మీరు తెలుసు. ఐసీడీఎస్ లో పనిచేస్తున్న అంగన్వాడీ టీచర్స్ ఆయాల సమస్యలు వెంటనే పరిష్కరించాలని సీహెచ్ఈ ఆధ్వర్యంలో రాష్ట్ర వ్యాప్తంగా 3 రోజుల సమ్మె నిర్వహిస్తున్నారు. అందులో భాగంగా బుధవారం నర్సాపూర్లో చైల్డ్రన్స్ పార్క్ నుండి నర్సాపూర్ చౌరస్తా వరకు భారీ ర్యాలీ నిర్వహించి మానవహారం నిర్వహించారు. అనంతరం ఐసీడీఎస్ కార్యాలయంలో వినతిపత్రం అందజేశారు. ఈ సందర్భంగా సీహెచ్ఈసీ జిల్లా అధ్యక్షులు మహేందర్ రెడ్డి, జిల్లా ఉపాధ్యక్షులు కడారి నాగరాజు, అంగన్వాడీ యూనియన్ జిల్లా అధ్యక్షులు అన్నపూర్ణ మాట్లాడుతూ కేంద్రంలో బీజేపీ ప్రభుత్వం అధికారంలోకి వచ్చిన తర్వాత ఐసీడీఎస్ ని పూర్తిగా నిర్వీర్యం చేయాలని కుట్ర చేస్తోందని మండిపడ్డారు. కేంద్రం పోరాడి సాధించుకున్న 44 కార్మిక చట్టాలను రద్దు చేసి 4 లేబర్ కోర్టులను ముందుకు తెచ్చిందని ఆవేదన వ్యక్తం చేశారు. వినతిపత్రాన్ని ఇచ్చి అదేవిధంగా నర్సాపూర్ నియోజకవర్గంలో ఉన్న పెద్ద ఎత్తున ర్యాలీ చేయడం జరిగింది. మరి అంగన్వాడీ టీచర్లకు గతంలో ఏదైతే కేంద్ర రాష్ట్ర ప్రభుత్వాలు హామీలు ఇచ్చినా హామీల అమలు కోసం ఈరోజు రేపు ఎల్లుండి సమ్మె నిర్వహించడం జరుగుతుంది. ప్రధానమైన డిమాండ్ ఏంటంటే అంగన్వాడీ టీచర్లందరినీ పర్మనెంట్ చేయాలి. అట్లనే వాళ్ళని ఆన్లైన్ విధానాన్ని ఈ మధ్యకాలంలో ప్రభుత్వం ప్రవేశపెట్టింది కాబట్టి ఆన్లైన్ విధానాన్ని కూడా రద్దు చేయాలి. అట్లనే ఏదైతే 2022 జరుగుతున్న అంగన్వాడీ ఉద్యోగులకు ఆయా ఇప్పుడు ఆయాలు హెల్పర్లు మినీ టీచర్స్ కానీ ప్రతి ఒక్కరికి కూడా ప్రొద్దున 7:30 నుంచి మళ్ళీ రాత్రి 5-6:30 వరకు వర్క్ చేయించుకుంటున్నారు. 24 గంటలు మాతో ప్రభుత్వం పని చేయించుకుంటున్నా. ఇలాంటి విధానాల ద్వారా ఆన్లైన్ అంటున్నారు, ప్రతిసారి వర్క్ చేయించుకుంటా, మాకు జీతాలు పెంచకుండా ప్రభుత్వ ఉద్యోగులకు గుర్తిస్తామని చెప్పేసి మళ్ళీ 2017 నుంచి మాకు రావాల్సిన టీఏలు కానీ డిఏలు కానీ ఇప్పటి వరకు మా దగ్గర ప్రభుత్వం మాకు చెల్లించనే లేదు. మీటింగ్లకు అని చెప్పి పిలుస్తారు. ఇవన్నీ కూడా మాకు సకల సౌకర్యాలు కలిగించాలి. ఇలాంటి సౌకర్యాలు లేకుండా కలిగించకుండా మినీ టీచర్స్ని మెయిన్ టీచర్గా గుర్తించాలి. అంగన్వాడీ ఉద్యోగులను కానీ ఆయమ్మలను కానీ ఆయమ్మలు 10వ తరగతి పాస్ అయిన వాళ్ళను మెయిన్ టీచర్గా గుర్తించాలి. మాకు ఇప్పుడు 15-20 సంవత్సరాల నుంచి చేస్తున్న టీచర్స్ కూడా ఇప్పటి వరకు సీనియారిటీని పట్టి ప్రభుత్వ ఉద్యోగులకు గుర్తించాలి, వేతనాలు ఇవ్వాలని చెప్పేసి మేము ప్రభుత్వానికి కోరుకుంటున్నాం. నర్సాపూర్లోని భార్గవి నర్సింగ్ హోంలో ఆసుపత్రిలో వైద్యుల నిర్లక్ష్యం వల్ల గర్భిణి మృతి చెందిందని ఆసుపత్రి ముందు కుటుంబ సభ్యుల ఆందోళన. ఇప్పుడు అడ్మిట్ చేసుకోలేవు నువ్వు, ఆ పిల్లగాడు అడ్మిట్ చేసుకుంటాను కానీ నువ్వు చేసుకోలేవు. స్కానింగ్ తీస్తాను దానికి ఈ రోజు వస్తే రేపు తీసుకున్నా వాడు. నీకు నీకు ఎంత డౌట్ ఉన్నా వేరే హాస్పిటల్ పంపించండి, ఇక్కడ అడ్మిట్. నువ్వు 5 గంటల దాకా సాయంత్రం దాకా ఇక్కడ ఎందుకు వచ్చుకున్నావు? ఏం ట్రీట్మెంట్ చేసుకున్నావు? నువ్వేమి ఇన్ఫెక్షన్లు ఇచ్చినావా? ఏం టాబ్లెట్లు ఇచ్చినావా? ఇటు నుంచి తీసుకోమని 2-3 గంటలు కానీ చంపేసి నీ నుంచి కాకుండా వేరే హాస్పిటల్ పంపించండి మాకు. ప్రస్తుత విద్యా సంవత్సరంలో షెడ్యూల్డ్ కులాలకు సంబంధించి పోస్ట్ మెట్రిక్ ఉపకార వేతనాలకై పెండింగ్లో ఉన్న రెన్యువల్, నూతన రిజిస్ట్రేషన్ ప్రక్రియ వేగవంతం చేయవలసిందిగా జిల్లా కలెక్టర్
రాజశ్రీ శ్యామ్ కళాశాల ప్రధానాచార్యులు సంక్షేమ అధికారులను ఆదేశించారు. బుధవారం కలెక్టరేట్లోని ఆడిటోరియంలో హాస్టల్ సంక్షేమ అధికారులు కళాశాల ప్రధానాచార్యులతో ఏర్పాటు చేసిన సమావేశంలో మాట్లాడుతూ చదువుకునే పేద పిల్లలకు ప్రభుత్వం అందించే ఉపకార వేతనాలు కొండంత అండగా ఉంటుందని, డబ్బు సమస్య లేకుండా విద్యార్థి చదువుపై ధ్యాస ఉంటుందని, చదువులో చక్కగా రాణిస్తారని అన్నారు. కాబట్టి అర్హులైన ఏ విద్యార్థి నష్టపోకుండా ఉపకార వేతనం అందేలా అధికారులు సమన్వయంతో పనిచేయాలని అన్నారు. ఎంతమందికి మీరు ఇవ్వగలిగితే ట్యూస్డే ప్లాన్ చేసి పెట్టేసేయండి. మన కన్సర్న్ ఎస్డబ్ల్యూస్ తో కోఆర్డినేట్ చేసుకొని ఏమైనా చిన్న ఇష్యూ కమ్యూనిటీ సర్టిఫికేట్ ఏమైనా ప్రాబ్లం ఉంటే మీరు దయచేసి కన్సర్న్ ఎంఆర్ఓ తో మాట్లాడండి. ఇన్కమ్ సర్టిఫికేట్ ఏమైనా ప్రాబ్లం ఉంటే ఆ కన్సర్న్ క్యాండిడేట్ కి మీ సేవలు అప్లై కూడా చేయమని చెప్పాలి. చాలా మంది మీ సేవలు అప్లై కూడా చేయట్లేదు. సో ఆ మీ సేవలు అప్లై చేసి మీరు కూడా కన్సర్న్ ఎంఆర్ఓ తో కూడా మాట్లాడండి. ఏమైనా ఇష్యూస్ ఉంటే మళ్ళీ మీరు డిఎస్సీ డే కూడా లెటర్ పెట్టండి. దాట్ ఎనీ క్యాండిడేట్స్ ఉన్నారు 14-22. సో ఇక్కడ ఇంకా 200 గ్యాప్ ఉన్నాయి. నెక్స్ట్ వచ్చేసి రెన్యువల్స్, సీనియర్స్ కి వచ్చేసి ఇంకా 200 గ్యాప్ ఉన్నాయి. టోటల్ వచ్చేసి 400 గ్యాప్ ఉంది రిజిస్ట్రేషన్ దగ్గర. దాట్ ఈస్ ద ఫస్ట్ ఇంపార్టెంట్ ఆస్పెక్ట్. అది మనం 1 వీక్ లోపల ఖచ్చితంగా కంప్లీట్ అవ్వాలి. ఎక్కువ టైం మనం తీసుకోవాలి. మహమ్మద్ నసీముద్దీన్ పటేల్ ఎస్ జెడ్పీటీసీ చైర్మన్, కంటెస్టింగ్ ఎమ్మెల్యే సౌత్ బీదర్ బుస్క్, ఫ్యాక్టరీ ఎగ్జిక్యూటివ్ డైరెక్టర్ విజిటెడ్ మై రెసిడెన్స్. ఈరోజు గార్లెండ్స్ మేలో ఎలక్టెడ్ లో మండల ప్రజా పరిషత్ కోఆప్షన్ మెంబర్ ముగుడంపల్లి మండలం అర్షద్ జమా పటేల్ కి సాలువాతో పూలదండలతో సన్మానం చేశారు. బీదర్ ఎస్జెడ్పీటీసీ చైర్మన్ మహమ్మద్ నజీర్ ఉద్దీన్ పటేల్ సన్మానం చేశారు. అలాగే కాంగ్రెస్ పార్టీ జెడ్పీటీసీలు, ఎంపీటీసీలు, సర్పంచులు, ఎంపీటీసీలు, కాంగ్రెస్ పార్టీ ముఖ్య నాయకులు తదితరులు అందరూ పాల్గొన్నారు. आज हम माड़गी विलेज के हमारे खलेरे भाई अरशदुल जमा और हमारे छोटे आंटी खाला साजेदा बेगम 2-2.5 साल पहले उन्होंने माड़गी पंचायत के सरपंच थे और उन्होंने आने के बाद बहुत अच्छा सर्विस दिए. सरपंच बनने के बाद गांव के डेवलपमेंट्स हुए, स्कूल्स का डेवलपमेंट्स हुए, वाटर सप्लाई के हुए, एजुकेशन के बारे में बहुत अच्छा है ने उन डेवलपमेंट के लिए उधर से आने के लिए. क्योंकि ये उनका सरपंच बनना पहली दफ़ा नहीं है. हम कम से कम 40 साल से देखते उनके घर में क्या है बोले तो वो बहुत बड़ा उनका एक पटेली ख़ानदान और सियासी ख़ानदान और बड़े बड़े मिनिस्टर्स बड़े बड़े क्या है बोले तो लोग उनके पास घर तक आके उनसे जो भी है गांव का डेवलपमेंट्स के बारे में, एरिया के डेवलपमेंट्स के बारे में बहुत सारे उनके काम लेते थे. उसी तरह क्या है बोले దేశీయ స్టాక్ మార్కెట్లలో 8 రోజుల నష్టాలకు బ్రేక్ పడింది. ఈరోజు మార్కెట్లు లాభాల్లో ముగిశాయి. ట్రేడింగ్ ప్రారంభమైన వెంటనే లాభాల్లోకి దూసుకెళ్లిన మార్కెట్లు చివరి వరకు అదే జోరును ప్రదర్శించాయి. మార్కెట్లు వరుస నష్టాలకు గురైన నేపథ్యంలో ఇన్వెస్టర్లు కొనుగోళ్లకు మొగ్గు చూపారు. బ్యాంకింగ్, మెటల్ రంగ షేర్లలో కొనుగోళ్ల మద్దతు మార్కెట్లకు కలిసొచ్చింది. ఈరోజు ట్రేడింగ్ ముగిసే సమయానికి సెన్సెక్స్ 449 పాయింట్లు లాభపడి 59411కి పెరిగింది. నిఫ్టీ 147 పాయింట్లు పుంజుకొని 17451కి చేరుకుంది. పాకిస్తాన్ లోని ఫైజాబాద్ లో మరోసారి భూకంపం. దీని తీవ్రత 4.1గా నమోదైందని తెలిపిన నేషనల్ సెంటర్ ఫర్ సిస్మాలజీ. భారతదేశం చేరుకున్న ఇటలీ ప్రధాని జార్జియా మెలోని స్వాగతం పలికిన ప్రధాని మోదీ.
प्रिंसिपल चीफ कंजर्वेटर ऑफ फॉरेस्ट वाई मधुसूदन रेड्डी कुमार के विवाह रिसेप्शन को हाजर नूतन वधुवरुलनु आशीर्वदिंचिन मुख्यमंत्री वाईएस जगन अखिल भारतीय विद्यार्थी परिषत् नगर शाख आध्र्यन स्थाक पात बस स्टा चौरस्ता विद्यारंग समस्या परकर चेयर डिमांड राष्ट्र प्रभुत्व दिशा बोम दहन मेयर जक्का वेंकटरे आध्र्यन प्रधान नरेंद्र मोदी दिशा बोम दहन वैसन नायक एनिमिति रोजुल नष्टालकु ब्रेक लाभाल मुगिसिन स्टाक मार्केट इवी इप्पटि वरकु नबल्चिन अपडेट्स मरिन्नि अपडेट्स तो मल्ली कलुद्दाम अंतवरकु सेलवु नमस्ते।